నమస్తే అందరికీ. ఇవాళ అయితే మా బాబాయ్ ట్రాక్టర్ అయితే తీసుకొని మనం పొలం కాడికి అయితే వెళ్తున్నాం అనమాట. పొలం కాడ కొన్ని మన సంచులు అయితే ఉన్నాయి, ఆడ పడేసి వచ్చేసి మనం అయితే క్రెషర్కి అయితే పోతున్నాం. క్రెషర్ కాడికి అయితే పోయేసి మనం ఒక ట్రాక్టర్కి అయితే డస్ట్ అయితే కిరాయి వచ్చింది. కొన్ని కారణాల వల్ల వీడియోస్ అయితే ఇవ్వలేకపోతున్నాం ఫ్రెండ్స్. ప్లీజ్ సపోర్ట్ చేయండి నన్ను. మళ్ళీ కొత్త వీడియోలతో అయితే మేము ముందైతే ఉంటాం అనమాట. సో సక్సెస్ఫుల్గా క్రెషర్ కాడికి అయితే వచ్చేసినాం. లైన్ బాగా ఉండడం వల్ల కొద్దిగా లైన్ అయితే కట్టినాం అనమాట. లాస్ట్కి అయితే మన ట్రాక్టర్ అయితే నిండుతుంది. తన పూర బర్బూర్ అయితే నింపేసిన చేసి ఇవన్న అయితే మనం కస్టమర్కి అయితే వచ్చేసి మా బాబాయ్ ట్రాక్టర్ మా బాబాయ్ దగ్గర పెట్టేస్తా. సో సక్సెస్ఫుల్గా ట్రాక్టర్ అయితే పెట్టేసి మా బాబాయ్కి అయితే కేసు ఇచ్చేస్తున్నాం. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.